바로 뚱뚱한 냉장고 그리고 거치형 정수기인데요. 거치형 정수기 하나 두면 기본 30cm 이상 자리 차지하는데 빌트인으로 쓰면 그 공간을 조리대 공간으로 더 쓸 수 있어요. 삼성 비스포크나 LG 오브제 같은 빌트인 정수기는 주방 가구 도어 컬러랑 톤앤톤으로 딱 맞춰서 설치할 수 있거든요. 기존에 쓰던 뚱뚱한 냉장고 이거 산지 얼마 안 됐다고 버리기 아까워하는 경우가 많은데요. 그거 아깝다고 키친핏 하지 않으면 공간도 많이 줄어들고요. 전체적으로 디자인 톤앤무드 잡는 데 있어서도 깔맞춤이나 톤 맞춤도 잘 안 되기 때문에 저는 꼭 교체하는 걸 추천합니다.